สวัสดีพ่อแม่พี่น้องเอฟซีหมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้เป็นมื้อวันที่ 24 พี่น้อง ปูนาปูใจก็มาอยู่ที่โบสถ์ศาสนาคริสต์นี่แหละ ปูนาถือศาสนาคริสต์อยู่โบสถ์ห้วยเพกเนาะ ปูนาก็สิมาถ่ายบรรยากาศเพิ่นจัดเวที แล้วก็บ่อนปูนาขายเบียร์เนาะ แล้วสิเฮาไปถ่ายเบิ่งเนาะ ปูนาก็สิมาจองที่ไว้ 5 โมงปูนาก็สิเอาของลงเนาะ ขายเบียร์ขายน้ำแข็ง ตัดภาพมาตอนนี้พี่น้อง ปูนาก็มาอยู่ที่โบสถ์เนาะ นี่คือสถานที่เวทีเนาะ เพิ่นจะแสดงมื้อแลงวันที่ 24 นี่ 6 โมง 7 โมง แล้วก็น้องชายปูนาเพิ่นก็สิจัดของอยู่นี่ นี่คือร้านปูนาเนาะ สิมาขายเบียร์ตอนแลง แต่สถานที่นี่เนาะ แล้วก็สิมีโต๊ะให้สองชุดให้นั่ง แล้วปูนาก็สิขายเป็นเบียร์ป๋อง ขายอยู่ทางเข้าเลยเนาะ ไกลไปไกลมาอุดหนุนนี่แหละจ้า มื้อแลงเจอกัน เฮาก็สิถ่ายบรรยากาศตอนเพิ่นฟ้อนกับตอนเพิ่นทำพิธีให้เบิ่งเนาะ นี่คือเวทีจ้า หน้าโบสถ์ มื้ออื่นก็เป็นมื้อฉลองวันที่ 25 เนาะ 24 25 ตัดภาพมาตอนนี้เนาะ ปูนากับหมู่เพิ่นมาแต่ไทยมื้อนี้ สบายดีเด้อพี่สาว สบายดี เดี๋ยวเอาพากันเอาน้ำอ้อย มาให้สารวัตรบ่ มาให้สารวัตรทางโบสถ์ ไปเนาะครับพี่น้อง ย่างไปเลย ปีนี้ มื้อนี้หมู่ปูนาเพิ่นลงมาจากอุบล เพิ่นก็สิซื้อน้ำมาให้สารวัตรบ้านเนาะ ที่ว่าอยู่บ้านห้วยเพกปูนานี่แหละ มื้อแลงวันที่ 24 อย่าลืมเลย มาเบิ่งเลย อุทิศให้แก่ดวงวิญญาณ น้ำอ้อยหวานๆ จ้า หวานหวาน พ่อเฒ่าทัน แต่ว่ามันจะมีเสียงไมค์เพิ่นประกาศเนาะพี่น้อง ก็สิได้ยินเสียงไมค์แหน่น้อยหนึ่ง แม่เฒ่าเลี่ยม พ่อเฒ่าทัน ผู้ที่ล่วงลับไป ตอนนี้คืออยู่หน้า ครอบครัวนางแตน ขอมีข้าอุทิศแก่ดวงวิญญาณพ่อเพชรผู้ที่ล่วงลับไป ครอบครัวนางแตน ขอมีข้าอุทิศแก่ดวงวิญญาณแม่เฒ่า แม่เฒ่าผู้ที่ล่วงลับไป ตอนนี้เพิ่นเอาน้ำมาให้เนาะ ครอบครัวนางแตน ขอมีข้าอุทิศแก่ดวงวิญญาณเฒ่าจันเจ้า นั่นแหละผู้ที่ล่วงลับไป จะโยก โอ้ ขอบใจเด้อ ขอบใจเด้อ แข็งแรง มันยืน ร่ำรวยกว่าเก่าเด้อ ไปบุญคำลำโซ่ เออ เท่านั้นเอง ขอให้มั่งมีดีได้ ขอให้มีความสุขกายสบายทั้งใจ สาธุ คิดสิ่งใดขอให้สมความมาดปรารถนาทุกประการเด้อ นี่ตั้งนี่ พอจะคิดออกอันหนึ่ง อ้าว ครับพ่อ ลุงครับพ่อ สบายดี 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 อยู่ดีมีแฮง อยู่ดีมีแฮง เดี๋ยวอยู่ได้รับไปอัน ก็ได้อันนี้เด้ ทั้งคุณเด้ ก็สามอัน นี่เนาะ คือเวทีเนาะ มื้อแลงเจอกันเนาะพี่น้อง นะครับ สิถ่ายเบิ่งเด้อ อันน้ำมาแจก อันน้ำ พี่น้อง สะพูก็เลยเห็นคุณแม่จัดคนเดียว ก็เลยว่า เออ ลองจัดกับเพิ่นหน่อยหนึ่งเนาะ สบายดีคุณแม่ อันนี้คือบ่อนใส่พระกุมารเนาะ เพิ่นจะแห่มื้อแลง 5 โมงแลง พี่น้องทุกคนผู้ที่ล่วงลับไป คุณแม่กับสะพูเพิ่นจัดซอยเนาะ 5 โมงเพิ่นจะแห่ ครอบครัว 6 โมงครึ่งเขาว่า นั่งหนูแดง ขอมีชาติสุขสำราญให้ครอบครัวอยู่ดี อันผู้นี้ยังก่อ ตัวแม่ตัวหม่ำเนาะ เคยจัดเนาะ ก็เลยมาเห็น ก็เลยว่า เอ้า จัดซอยก่อนว่าซั่น ตัวหม่ำ ตัวหม่ำ ตัวแม่ตัวหม่ำบ่ ตัวแม่ตัวหม่ำบ่ เออ มันตัวหม่ำเด้ คิดว่าตัวหม่ำ แม่ ดอกมันหน่อย สามารถเอาได้เด้อ ดอกมันหน่อยเนาะ แม่ติ๊ก ขอมีชาติสุขสำราญให้ครอบครัวอยู่ดีมีแฮงตลอด เดี๋ยวเราจะไปนั่งกินขี้ซาเหลาซุ่มกันเล็กน้อยเนาะพี่น้อง สั่งเขาจะมาละ แล้วเจอกัน มาตอนนี้เนาะ เราก็ได้ซื้อขี้เหล้ามาซุ่มกันกินพี่น้อง ขี้เหล้าก็คือขี้ซาเนาะ แซ่บๆ สาวงามเนาะ สบายดีนี่ที่สาว อุ้ย แบบสวยค่ะ กล่องงามๆ กำลังสิเทให้เขากินเนาะ อะไรกัน อ้ายคนหล่อเนาะ สบายดีที่บ่าว เดี๋ยวเราคือกันเนาะ วันนี้ปูนาปูใจเลี้ยงขี้เหล้าเลย ถืกเลข 10 ล้านก็เลยมาเลี้ยงขี้เหล้าขี้ใจเนาะ เยอะสักขีม แม่น ผู้นี้มาแต่อุบลเนาะ สะพูคานเพิ่นก็เลี้ยงน้ำอ้อยเนาะ ไม่ได้หรอก โอ้ แบบเสก ใส่ตัวนี้นำเฮ้ย คนขาย กระเป๋าเท่เนี่ย 17 17 เยอะ เจ้าของร้านสบายดีติ 17 จอกอยู่ลุ่มนี้ อยู่ในนี่ก็เจ็ดจอก อยู่พุ้นก็ 10 ว้าว มาแซ่บๆ นำกันเด้อจ้าทุกคน ติ๊กเมื่อกี้อันนี้ รีวิวได้หันรีวิวเบิดเอามาเติมเอง โอ้โห อันนี้รีวิว ด้วยน้ำตาล อันนั้น อ้าว รีวิว เติมนะ กง 17 เท่าไหร่ได้นี่ มื้อแลงหัน มื้อแลงหัน มันก็บ่กินก่อนเลย บ่ปรุงเลย โอ้ จังแซ่บเลย มันใส่อีกก้อนนี้ มันเผ็ดแฮง ถ้ามาเข้มข้นเด้ เย้ แล้วก็คนเล่นเนาะ บ่าวนาด โอ้ แม่นอยู่ว่าจะซื้อนาดเนาะตะกี้เนาะ นาดเอ้ย เอ้ย เอ้ย ผู้เอ้ย เออ แต่แซ่บเนาะ ซื้อมาแต่ไสเด้นี่ ขี้ซาอยู่หั่นแล้ว ปุ้ยแต่กระเป๋าเล่นตี้ ซาอยู่หั่นเด้ เอาอยู่บ่เจ้า เออ แล้วใหญ่ยังเกาะ ละลาเลยเนาะ แปด มันได้ไป 20 ลูก 20 เกต เดี๋ยวที่สำคัญก็แม่นขอบใจเจ๊ผู้คันเนาะ เพิ่นเลี้ยงน้ำอ้อยเนาะ พอดี พอดี ถ้ายืม 100,000 พอดี 300,000 แล้ว พอดี กิโล 200,000 เป็น 500,000 มาแซ่บๆ นำกันเด้อจ้า แซ่บนำกันเด้อจ้า แซ่บอยู่ว่าซะแม่สาว เฮ็ดข้าวมันใหญ่นี่ติล่ะ แซ่บอยู่ว่าเนาะซะแม่ แซ่บ แซ่บ ของมักเขาเนี่ย เออ เจ๊น้อยแล้วเป็นยังเด้ ตัวนี้ขาดบ่ได้คือตัวนี้พี่น้อง เอาก็ได้ แค่นี้เพื่อนเลย แซ่บอยู่ว่าสาว แซ่บ สปาแล้วไปใส่ด่าง อายเด้ออยู่ 680 แบบเพิ่นกินเบียร์แล้วเพิ่นว่าแล้ว ว่าไปได้นะ หรือ 600,000 เท่าไหร่ กลับกล่องอะไรไหม 680,000 แซ่บๆ นำกันเด้อจ้าทุกคน เออ วันนี้จะได้จะเจ้าที่ไหนล่ะ คลิปนี้ปูนาก็สิเอาไว้ส่ำนี้ก่อนเนาะพี่น้อง ฝากพ่อแม่พี่น้องเป็นกำลังใจแล้วก็ติดตามปูนาหลายๆ เด้อ แล้วพบกันใหม่คลิปหน้า สบายดี บ๊ายบาย ครอบครัวแม่ครอบ